এ শ্যাম, শ্যাম। জি ভাইসাব। কই বে তুই? এটা হলো, কিতা রাখা অত দরকার নি? ওই, অত দরকার না নি, বাজার যাইতে পারবি নি? যাইতে পারমু। এ? জি অয়। তে বাজার যদি যাস তে দুই জোড় স্যান্ডেল আনিলাইস। আনতাম কি, কার লাগি? ও তো ভাই, আমার ভাই দে কামিল আর হানিফ। ও, তে আনলিমু নে। বুঝছত নি? কত সাইজের আনতাম? কামিল তো একটু লাম্বা লাম্বা, তার লাগি আনিলিবে 6, আর হানিফ তো তুরা বাট্টি, 5 আনিলে অইবো। কিরকম আনতাম? তা তো নরমাল দিকে আনিলতে আর কি। আনলিমু নে। আচ্ছা, পয়সা আছে নি তোর টাই? আছে আমার টাই। তে যা। তে যাই কি? ওকে, যা। আনলিমু নে কি আমি? ওই, ওই। ভাইয়ে যে বাজারো ফাটাইলা, দুকা দুকা লইলাম। রিক্সা ভাড়া লাগাই দিছি 50 টেকা, কিপটা ভাই, তাইন তো বুঝইন না ভাই, গরমর মাঝে রিক্সা দিয়া আইলাম, আরেকটা দে কইছইন আইতাম, কিলা আইতাম কইছইন? কিপটা ভাই রে বো, আমি বড় কিপটা মানুষ। এ তো গেল বাজার, ওই গেল আগে ঘুমাই গেছে, অত সময় ধরি খবরও নাই। ইন্দি মানষে আইয়া বাসা খালি দুয়ারো বাইর যায়। এ থাকলে নি হইল নে ভাইসাব ঘরো নাই। অন্ত মানষে আমারে দেখিলে পয়সা আমার দেওয়া লাগে। ভাইসাব। এ আইছত নি? জি। বাজারো গিয়া কিতা ঘুমাই যাস না কিতা? কইলাম সকাল আইতে আর যাইতে এক দৌড়ে, হিয়ালে দৌড়ে যাইতে। তোরে কইলাম হিয়ালে দৌড়ে যাইতে আর কুত্তার দৌড়ে আইতে। আচ্ছা, কইমু নে। আনছত নি জুতা? ও, আনছি। আচ্ছা, তো, তো, নো, কিতা? আর আমার কথা কইতাম আসলাম। কিতা? আচ্ছা, রাইত হিসাব দেওয়ার সময় কইমু নে। কইতে না এখন? না, পরে কইমু নে হিসাব। আচ্ছা, তুই তো আবার পেটের মাঝে লইয়া বইতা কথা, আচ্ছা, কইবে না বাদে। কত হইছে জুতা দুইও পান? 600 টেকা। দুইও জোড়া 600 টেকা? না, গোটা 600 টেকা। ইয়া টাকা, তুই ইতা কিতা কস? হ্যাঁ। তা বালা জুতা আনতাম না নি বা, তারা লন্ডনি মানুষ। তো অত দাম দি জুতা তোরে কইছি না আমি আনতে? 100 টেকার ভিতরে জুতা আনতে 100, 150, 200 টেকা দি ওগুর লাগে। তারা লন্ডনি মানুষ, আমি বুঝছি নি বা, কইছেন দামি জুতা আনতাম না, তারা কার দোকান দিয়ে আনছত? জাহাঙ্গীর বাজার থেকে। আচ্ছা, তা আমি গিয়া বদলাই আনমু নে জুতা। খালি আসু তো পয়সা খরচ, আর যে গরম রে ভাই রে, জানে মানের না, বুঝছত নি? ফ্যান ছাড়া নাহলে কিপটামি করার লাগি, লন্ডনি মানুষ ইয়া, যে গরম দেখ, ফ্যান ছাড়া বিল তুলতো না তো। তুই তাবা খাইছি, এখানে কিপটামি টান মারার হসপিটাল লাই। তাই কেন আমার সামান দিতা? আচ্ছা। কত বড় সাহস কয় আমি বিলে কিপটা, হেও মাতে কিপটা, জ্বালাইয়া খাইলো, পয়সা রুজি করে না তোর লাগি বুঝে না। কিতা রে বা, মাজন সাব? আছো নি বালা? জি, বালা আছি। আলহামদুলিল্লাহ, আপনি বালা আছেন? ও, আছি বালা। আইলাম এই জুতা বদলাইতাম। জুতা? জুতা নু ছোট ভাই আলে অখন নিল। ওই, অতক্ষণ নিছে, বেশি দাম দি জুতা নিছে কিন্তু। আমি কম দামি জুতা কইছিলাম তারে। লন্ডনি মানুষ, ইটা বেশি দাম অইলো না, আর কম দামি কিছু না, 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 কম দামি জুতা কোনো না আছে, দেখুন, ওই নিচে দিয়ে দেখুন। ইটার দাম বেশি, ইটা পারতা না ইটা। হ্যাঁ? ইটার দাম বেশি, ইটা তো কম দামি, এটাই এখন বদলাইছে, ইটা কেমনে হইছে? ইটা ভাই আর দিও না। কেনে? 600 টাকার জুতা নিয়া ওই কুতাই যায়, ইটা তো, ইটার দাম শুনলে পাতলা পায়খানা ছুটি দিব। দিয়ে দাও। ইটা 1000 টাকা দাম। কম দামি কোন আনো? ওই ওখানে তো, ওখানে। আচ্ছা, আনো। জি। ও, তো 100 টাকা দিতে জি, জি, জি। আর ওটাও? জি, জি। ভালোই করবো। আমার ভাই তো কামিল একটু কালা নানি, তার লাগি ওটাও ভালো অইবো। আচ্ছা, নেই। আর যেগু হানিফ একটু পরিষ্কার আছে, ওটাই। তো বেগর তো। তো বাকি টাকা কত রইলো? বাকি টাকা না। মাইনে হইলো না? না, ঠিক আছে। জীবনে কত লন্ডনি দেখলাম, এরকম কিপটা লন্ডনি তো আর জীবনে দেখলাম না।